শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভক্তমানায় হাবিরে ভক্তি কাত করিয়া আমি 1996 ইংরেজির 16ই মার্চে শহীদ সুদেষ্ণা শহীদ সিলিল ঔ দিনকার ছাত্র সংস্থা গণসংগ্রাম পরিষদর ডাকে যে সংগ্রামী আন্দোলনহান অইয়া গেছিলগা রক্তক্ষয়ী আন্দোলন, ঔ আন্দোলনর মহান নেতাগো, যেগো ছাত্র সংস্থার সভাপতিগো, যেগোর নেতৃত্বে আন্দোলনহান অসিল, রাজকুমার অনিল কৃষ্ণ সিংহ গিরকর ঘরে মি আহেসু। আজিকার আহানির মুখ্য উদ্দেশ্যহান ইলতাই আন্দোলনে শহীদ অসে শহীদ সুদেষ্ণার লগে গুলিবিদ্ধ অসিলা নৈগর ভিতরে কোনো কোনোতাই আমার ভাষা শিক্ষকর চাকুরি পেইলা, কোনো কোনোতা আর্মিত গেছিগা বা কোনো কোনোতা প্রতিষ্ঠিত অসি, কিন্তু উতার মা দুগো তিনগো আহান পঙ্গু অইয়া নিয়ামপারা হিনপেয়া থাইতারা। উতার মা প্রতাপ সিংহ গিরকর পৌহান আমি বিশ্বজিৎ সিংহ গিরকর লাইভ ভিডিওর মাধ্যমে হারপানির পরে সমগ্র আন্দোলনকারী মানু এবং সমাজর চিন্তাশীল মানু নিয়ামপারা দুঃখ পেয়া আমি প্রতাপ সিংহ গিরক বিলবাড়ির ছয়গ গুলি খাসিল গিরকর বাংলাকে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই আমি দনসাম্পাল খানি পাংলাকর অভিযান আহানা চালাসি। এহানরে মান্যতা দিয়া আমারে যেতা যেতাই সাহায্য করলা, উতার আমি হাবিরে ভক্তি কাত করিয়ার। এবং আজিকার দিনে মি রাজকুমার অনিল কৃষ্ণ সিংহ গিরকর ঘরে মাধুকরীর কা আহেসু প্রতাপ সিংহ নিঙে। গিরক দীর্ঘদিন বাহিরে তীর্থ পরিক্রমা থাইয়া আয়া পৌ এহান পেয়া নিয়ামপারা হারৌ অইয়া, তাও দনসাম্পাল্ল পাংলাক করল। গিরক ঔ আন্দোলনর নেতাগো এবং বর্তমান মহাসভার ভারপ্রাপ্ত সভাপতিগো থকইয়া গিরকর আবেদন আহান সমগ্র সমাজরাং থইলে আমি যাহাতে এ ভাষা সংগ্রামী তারে পাংলাক করতে নিয়ামপারা সাহায্যহান পেইতাঙাই নিঙে রাজকুমার অনিল কৃষ্ণ সিংহ গিরকর লাইভ ভিডিও আগো মি সাক্ষাৎকার আহান নেউরিগা। আজিকার এ ভাষা সংগ্রামী গিরকর গর্গ হংকরানির সাহায্যর নিঙে। অনিল কুমার গিরকরে মি কথা আহান দুহান মাতানিকা। শ্রীকৃষ্ণ জয় শ্রীরাম, জয় হনুমান, জয় রাধে। গিরিগিথানি, বহুদিন পরে আজি সংগ্রামী অভিনন্দন জানিয়া সমাজর প্রতি মোর দিয়াক চুটি কথা, যদিও আমি অনেক কথা মাতিয়ার বিভিন্ন বিষয়র গজে। বর্তমানে আমি মহাসভার ভারপ্রাপ্ত সভাপতি হিসাবে আজি মাতাত যাউরিগা। চৈতন্য ভাগবত সংঘ বুলতারা ধর্মীয় সংগঠন এহানাত মিও উপদেষ্টা হিসাবে আসু এবং আমার প্রেসিডেন্ট বুলতে ডক্টর মানস সিংহ, যে গিরক আমার মহাসভার সাহিত্য পরিষদর কেন্দ্রীয় সভাপতিও, তার গিরকর নেতৃত্বে সময়ে সময়ে সমাজ যেবাকা সংকটে পড়তারা পেয়ে তার সংগঠনেত্ত বহু পাংলাক করের এহান হাবিউ হারপাসো। যে ডাঙর ফ্লাড আহানল মেহেরপুর বা শিলচর মেহেরপুর বা কাদাপাড়ার গাঙ্গর যে হিমপাশিলা সময় না প্রায় 2 লক্ষ টাকার তা রিলিফ দিয়া এ সমাজ এহানরে পাংলাক করলো। উসাদে সময়ে সময়ে চৈতন্য ভাগবত সংঘর পক্ষত্ত মানস গিরকে এবং যেতা আমার চৈতন্য ভাগবতর যেতা বৈষ্ণব পণ্ডিত থাকেসিগা, হাবিয়ে পাংলাক করতারা এবং করেছিলা। ঠিক উসাদে বাকাও আমার যেতা ভাষা আন্দোলনে গুলি খাসি তার ভিতরে সবাগ প্রতাপ সিংহ অসুবিধা দুর্বল আছে বুলিয়া খবর পেইলা। হানতে তার পাংলাকে চৈতন্য ভাগবত সংঘ আগবাড়েছে, মি নিয়ামপারা কৃতজ্ঞতা জানাউরি, ধন্য। চুমসে পাংলাক করানি থকর, ওহানতে লাগতই আর নাই। যাতা আনকা যেতাই রকত দেনা পারলা। ওহানলে মি মোর ভিডিও, বিভিন্ন ভিডিওত মি কিতা বুলেছিলু, সমাজর নেতৃত্ব বুলতে কোনটা? যেতার গারিত রকত পড়েছে। যেতার গারিত রকত না পড়েছে, উতাই মি নেতা বুলিয়া লেকচার এদা পানে কিতা করেন। যেতার গারিত রকত পড়েছে, ঔ রকতর কারণেই সমাজর যেহানি খানি মানি অসে ওহানি। আজি ওহানরে মূল্যায়ন না করিয়া, থাক, থাক, জাকুরাও আসি আমি দেহিয়ার। উপযুক্ত সম্মান না দিয়া চলে করে আমি দেহিয়া। ঔহান নিজর নিজর কর্মফল নিজে পেইতাই। তবে এ বিষ্ণুপ্রিয়া মণিপুরী সমাজ রাজনৈতিকগতভাবে দুর্বল সমাজ এহান। এহান উবা অসেতা ঔ আন্দোলনর কারণে, নাইলে তে কুরাংত উবা অইতই। আগামীতে ঔ আন্দোলন ছাড়া না অইতই আমি দেহিয়ার, বর্তমানে যেতা চলেছে দাবি দাবা, আকতাও এবাকাও দুর্বল আছে, পথগই নাম দুর্বল। তার আজি প্রতাপর খবর এহান পেয়া আমার সাহিত্য সভার জেনারেল সেক্রেটারি অজা মণিকান্ত সিংহ 10,000 টাকা দেসে, ঔহান হুনিয়া আমি নিয়াম হারৌ অইলু। এবং অজা গিরকতে প্রায়ও আমার ছাত্র সংস্থা গণসংগ্রাম পরিষদর আগেকার আন্দোলনও এবং সময়ে সময়ে যেহান দেনা লাগে ঔহান তা দিয়া যারগাগো। তা অনন্য ভক্ত আগো এবং সাংঘাতিক হবা মানু আগো এবং আমার আন্দোলনর তা উপদেষ্টা আগো। অজা গিরকে এসাদে সময়ে সময়ে দেরগো। তার অজার প্রতি আমারতাও কৃতজ্ঞতা জানানি অইল। লগে আমার মানসবাবু তাও সময়ে সময়ে সাহায্য করের, পাংলাক করের এবং সমগ্র সমাজ আহানর সিদ্ধান্ত আহানর মোকাবিলা করে যেগো এস্টাবলিশ করে পারে, ঔ ইলতাই ডক্টর মানস সিংহ প্রতাপগ। আজি গিরকেই আগবাড়েছে আমার প্রতাপগড়র বিশ্বজিৎ বাবু সিংহ, যেগো উদীয়মান যুবনেতা এবং সবসময় হব্বা কাম এতা শক্তিশালী পদক্ষেপ নেরগা এবং আমি তার পিছনে আছি, আমি পাংলাক করিয়ার এবং তাও আমারে সম্মান দের, আমিও তারে নিয়াম পারা আদর ইজ্জত করিয়ার। ঔ বিশ্বজিৎ গিরকে ইদানিং শহীদ দিবসে সুদেষ্ণার মূর্তিগরে তা পুনঃপ্রতিষ্ঠা করলো তিনকালে আমার মণ্ডমালা, ঔহানরকা বুলিয়াও আমি অশেষ ধন্যবাদ। এবং তা ঔসাদে উন্নতি অয়া যাকগা। তা যেন মনের আশা পূরণ অক, আমি পিছনে আছি। লগে বারো, এরে প্রতাপর গজে তা ভিডিও এরা দিয়া হাবিরাং আবেদন জানাছে। ঔহানরকা বুলিয়া আমি তারও ধন্যবাদ জানাউরি এবং উপদেশ আহান দেউরিতা কিহান বুললেতে, প্রতাপ গুলি খাসি তার মাঝে আগো নাই। প্রতাপগড়ে আমারতা প্রায় 80-90গো ল্যাঙ্গুয়েজ টিচার। প্রতাপগড়র ল্যাঙ্গুয়েজ টিচার উতাই দিতাই, ঔহানাত কোনো কথাই নেই, ঔপেই না বুলে করে আগো নেই। তবে আমার সমাজর ঢিলামি, গরজ না পড়ানি, উতাতে নু সমাধান নোয়ারা। ঔহান আইয়া। কিন্তু নিংসিং না করলে, ঘরে গিয়া না মাতলে, নিংসিং না করলেতে, হারপেইতাইতা, না হারপেইতাই। কচুবাড়ির মানুরে কালি মি বিলবাড়ির কথা আঙকরতে, হার না পাসি বুলতারা, লয়া আগর ভিতরে। তার মানে আগর প্রতি আগর কতি যোগাযোগ নেই গেছে আতা, ঔহানাত হারপে। তারও প্রতাপগড়র শহীদ দিবসে মানু নেই, এবছর কাজে আন করেছ। হাব্বি খবর পেইলু মি মানে অযোধ্যাত আসু মা। রাম মন্দির দর্শনে মি অযোধ্যাত থালু, ঔপেই থাই আমি চতুর্দিকে ফোন করিয়া খবর করতে, প্রতাপগড়র শহীদ দিবসে মানু আগো নেই। 10-12গো, 20-25গো মানুলো। আনতে ঔহান নাই অর্থে সমাজর বর্তমান অবস্থা। তারও এতা পরিবর্তন করো, অকৃতজ্ঞ না থক নেই, যেতার কারণে ভাষা অইল, যেতার কারণে জাতি স্বীকৃতি, যেতার কারণে শিক্ষক নিযুক্তি, যে শহীদ সুদেষ্ণার কারণে সমাজহানর নাংহান আজি পৃথিবীর বুকে গেছেগা, আনিমে টের ঘটনা বাড়লো। 500 ঘন্টা রেল ব্লকেড, 1001 ঘন্টা রেল ব্লকেড নাইলে আজি সমাজহান পাতালে গিয়া আরকো ডুমেত্ত জিঙে ভাঙনাইলাম অইল। এবাকা যেহান খানি মানি অসে, ঔ আন্দোলন অসেতা, আরতে নাউল নাই। কারণ ঔ আন্দোলনর পরে আরতে বাদ আন্দোলন নেই, কিতাও নেই। এবাকা ছাত্র সংস্থায় জবরদস্তভাবে কন্টিনিউয়াস মেমোরান্ডাম, অনশন, ধর্মঘট চালাসে দিল্লি পর্যন্ত। এহানাত তে বর্তমান বিজেপি সরকারে কইতে আকতাও নাও দিল। আকতাও নাউল নাই। 10 বছর বিজেপি সরকারে কইতে নাউল নাই। এবাকা ভাষাহান দিলতাও এজিপি, ইমপ্লিমেন্ট করলতা কংগ্রেস। শিক্ষক নিযুক্তি দিলতাও এজিপি। কংগ্রেস। ঔহানরে না শিক্ষক নিযুক্তি এজিপি। এবং ঔহানরে বেতন দিলতাই কংগ্রেস। হ্যাঁ, হ্যাঁ। ওবিসির মাঝে বিষ্ণুপ্রিয়া মণিপুরী বুলে জাতর স্বীকৃতিহান দিলতাও কংগ্রেস। খালকর। আতে কই বিজেপিতে কিহানতে দিল? ব্যক্তিগত কন্ট্রাক্ট পেয়া গাঙ গাঙে পথঘাট হংকরানির সুযোগ সুবিধা পানা ঔহানরে জাতীয় সিদ্ধান্ত না বুলতারা, ঔহানরে ন্যাশনাল বেনিফিট হান না বুলতারা। ঔহান আটলে মিও পেইতৌ, তিও পেইতে, যেগরাংও পেইতেগা। কিন্তু জাত আহান হিসাবে আমারে এস্টাবলিশ করানিকা বুলিয়া, সংখ্যালঘু জাত আহান ন্যূনতম দাবিহানি পূরণ করে দিয়া, তার উবা করে দিক, এ চিন্তাধারাতে কইতে নাও দেখলা। আজি মণিপুরর ভাষাহানরে আসামে ইমপ্লিমেন্ট করলো। কিহান দরকার পড়িয়া? যেতাই রাজ্যহান পালিয়া ভাষাহানলো আসি, আজি ঔ ভাষাহানরে আসামে ইমপ্লিমেন্ট করিল। আসামে আসি বিষ্ণুপ্রিয়া মণিপুরীর ভাষাহান আজি ইমপ্লিমেন্ট না করলো। খালকর গিরিথানি, ইলেকশন তে ডিক্লেয়ার অইল। আগামীতে কিহান অইতই মানে কেউ জানে, আমার প্রেসার চলেছে মানে চলেছে হাইহান। কিন্তু এরে গত 10 বছরে এনাত কিহান অইলতা? দিল্লিতে পর্যন্ত সেন্ট্রাল ওবিসির কা গিয়া হাঙ্গার স্ট্রাইক করলাংতা ছাত্র সংস্থা গণসংগ্রামে। দিল্লিত পেয়া গুয়াহাটিতে কত হাজার মেমোরান্ডাম। থতালতে নাওর নাই, প্র্যাকটিক্যাল লাগতই নাই। বিভিন্ন সংগঠন তুমি মেমোরান্ডামও দিলাই বারো এমএলএ এমপির লগ ধরিয়া আটলাই, কিতাতে কিতা ইলতা? বারো কেক করতে মণিপুরে গিয়া গিয়া আমি আপ্পা নলিনী সিংহ, গৌতম, লক্ষীন্দ্র এতা সমাজেত্ত বহিষ্কৃত এবাকা। নাগই নাগই কারবার করিয়া, নাগই নাগই কথা মাতিয়া। লগে বারো মণিপুরে নিক্কা জিয়ারগা বুলি আপ্পানে মণিপুরী বুলে বুলে মহাসভাহানরে বদনাম করে দিয়া। আইতে তি কিহান পেইলে এতা? আইতে কিয়া জুম মারিয়া বইয়া এতা? জাগা মানে এবাকা মণিপুরে বারো। বদমাস, সমাজর কোনো সিদ্ধান্ত না করিয়া, মহাসভা আমি থানা তানু বারো কুরাঙ্কার মহাসভা। মহাসভার আখ্যানরে দিবা করে দিয়া, আহতি লই গুলতো না করিয়া, এবাকা রেজিস্টার্ড মহাসভাতে বনবীরর মহাসভা নাই। বনবীরর মহাসভা, আহ আমি তিলক তিলক বুলে আজি 100 গরু মারতে না করিয়া, কতগা আনে, সমাজহানরে, ওরে সরে দে এমএলএ এমপির লগ ধরে ধরে আটে আটে লম করে নিতারাগা। যেতাই গুলি খেয়া, যেতাই প্রাণ বলিদান দিলা, উতার কথা আকতাও নেই। কইতে আজি ও মহাসভার নাঙে শহীদ দিবস অইলতা। বনবীর মহাসভাইতে শহীদ দিবস পালন করলো না। কই তোমার মহাসভা মানে শহীদ দিবস করলাইতা? নিজর নাঙে। সাহিত্য সভাও করলা। হ্যাঁ? তোমার সাহিত্য সভাও শহীদ দিবস করলা। সংগঠনর সমাজে যার যার সংগঠনর নাঙে শহীদ দিবস করতাই নাই। আরাক আগই করানি তি বারো নিমন্ত্রণ পেয়া উপেই গিয়া লেকচার দেনা ওহানরে শহীদ দিবস পালনহান তা। ওহান শহীদ দিবস পালনহান নাগই। তি না করর ওহান প্রমাণহান ওহান। In the name of your organization, why you have not observed the day of martyr? ওহান নি প্রশ্ন আনতে পাকা বিফোর পিপুল। গতিকে এসাদে সমাজে এহান বিশৃঙ্খলা এহানরে ঠিক করিক বুলিয়া কত চেষ্টা চলেছে। আগতে ধর্মত মন পবিত্র অইলে ঠিক অইবতা বুলিয়ারে চৈতন্য ভাগবত সংঘ হলো নিক্কা পেই ভাগবত পাঠ, গীতা পাঠ, চৈতন্য চরিতামৃত পাঠ চলে এতা কন্টিনিউয়াসলি। কিয়া চলেছে? সমাজ এহানরে আধ্যাত্মিকতার আলোড়ন আহানর ভিতরে আনিক বুলিয়া। ওহান ছাড়া উপায়ই নেই, গতিই নেই। তার সাথে গিরিথানি চতুর্দিকে ছাত্র সংস্থার মানুয়ে কাম চালাসি। ডক্টর মানস গিরকও ও ছাত্র সংস্থার তদানীন্তন আন্দোলনে তাও নেতাগো এবং তাও প্রতাপগড়র পক্ষত্ত এবং সমাজর পক্ষত্ত তাও নেতৃত্ব দিয়েছিল। ও কারণে ও তার আজি সুদেষ্ণার রকত না পড়লে মাস্টারি অরতা। এরা আমার মাস্টারি তাই আজি 40-50 হাজার বেতন পারাই। নেতারও নিংসিং নেই, সমাজরও নিংসিং নেই, সমাজর কামেও তোমার সহযোগিতা নেই, সমাজর কোনো কামেও তোমার মেম্বারশিপ নেই, তোমার ডোনেশনও নেই, আকতাও নেই। হ্যাঁ, তোমার ভিতরে হিংসা হিংসি করিয়া ওরা আকতাও ওর লগ ধরে রাইগা, তার লগ ধরে রাইগা। যেতাই তোমারে বাদ দেছি, যেতাই তোমারে অ্যাপয়েন্টমেন্ট দেছি, তুমি কয় টাকা দেইলাই থা? কুমই কয় টাকা দেইলাই থা? কারে কিতা তুমি রূপা দেইলাই থা? তুমি 1 টাকা আনতে চাকরি পাছো গো। তুমি আমি অকৃতজ্ঞ। যেতা তুমি চাকরি পাছো তা তুমি 1 টাকা আনতে হতা। নেতারে দে হতা, না কুম্পে দে হতা। সরকারর ঘরে খরচ বাবদ 5-10 হাজার আনতে থাই ভাই আগো দুগই, ওটাও হাবিও না গই। কিন্তু চাকরি আহান দিলাং বুলিয়া সমাজর ফান্ডে ডোনেশন আহান, বা নেতারে ফান্ড ডোনেশন আহান তুমি দে হতা আজি পেয়া, না সমানে আনতে হতা। তুমি এক নম্বর অকৃতজ্ঞ তুমি। যেতার গুলি, যেতার রকতর বিনিময়ে, যেতার গুলির বিনিময়ে, যেতার 24 বছর লেকচারর বিনিময়ে তুমি চাকরি রেগুলার করলা, চাকরি পেলাই। তুমি কারে কিতা দে হতা তুমি? নিজর বিল্ডিং কররাই, গাড়ি লরাই, নিজর কুটুমরে তুমি ইয়ে কররাই, সমাজরে কিতা তুমি দিলাইতা? তুমি সমাজরে দিলাইহান কিয়া? তারও প্রতাপগড় এখানে। তারও তুমি এবাকা অকৃতজ্ঞ, তুমি এক নম্বর অকৃতজ্ঞ এবং নিজে নিজে চিন্তা করো, যেগর কারণে চাকরি পেলাই, যেতার কারণে চাকরি পেলাই, আজি উতারে তুমি নিংসিং নাইলাই, শ্রদ্ধা না করলাই, মহাপাপ, ওহান তুমি পরিণামহান তুমি কিহান তুমি নিজে চিন্তা করো। চালাক করে ঋণ পরিশোধ করো, চালাক করে পাপেত্ত মুক্ত অইক বুললে, নেতৃত্বরে সম্মান দেই, সমাজর ফান্ডে রূপা পয়সা ডোনেশন দেই হাবিয়ে। প্রতাপ আজি বিপদে পড়েছে। প্রতাপরে তুমি হাবিয়ে 1000, 2000, 5000 ডোনেশন দিয়া চালাক করে তারে উবা করানি লাগতই। আজি উগর রকত পড়িয়া তুমি চাকরি করো, তুমি রকত পিওরাইতা তুমি। ওটা পয়সা নাগই, তুমি রকত পিওরাইতা তুমি। অরুণ শিলংয়ে গিয়া আছেগা, শৌ জিপুত চাকরি নেই। চাকরি দিক বুলিয়া বিচারতে বাকা, গভর্নমেন্টে বাকা পিয়ে দাবি দাবা আদায় না করলো। ওরে নমিতা, ওরে পাথারকান্দি হিঙ্গালা দিয়া ওরে আনিপুরে গিয়া পড়িয়া আছেগা। হিঙ্গালার টিচার ওটা চাকুরাও নেই, খেয়াল করেকুরাও নেই, মাতেকুরাও নেই। ও নমিতারে মাতেকুরাও নেই, নিজর নিজর বিল্ডিং করিয়া গরম করিয়া বিল আটতারা। বদমাস। লাজ না করে যেতার কারণে তুমি এহান উতারে তুমি দৌত দেখি সেবা করতে না বুলিয়া। হ্যাঁ? তারও তুমি চালাক করে প্রত্যেক ওই 10,000, 5,000 করে চালাক করে ডোনেশন দেই, সমাজর ফান্ডে সমাজর ডোনেশন দেই। ঋণ মুকুব করো, ঋণেত্ত মুক্ত অই। বেতন কিহান সমাজর কাজে দান করো। কিতার বেতন পারতা? কার বেতন তি পারতা? আমি চাকরি দিয়ে তি বেতন পানা। তি কিতার করো কথা? আন্দোলনর সক্রিয় ভূমিকাত কতগো আহিলা তা বাকি তা হাবি আহি থা। এতাতে গাঙ গাঙেত্ত মাস্টার আতে না লাগবে বুলিয়া দিলাং তা নাই। আজি পাথারকান্দির মাঝে নেঙ্গল লেঙ্গারা আটে নোয়ারের। তুমি দেহা করো তা। 10 টাকা আনতে হতা। 10 টাকা আন তুমি দেশ পাতা নেঙ্গরে গিয়া। যে নেঙ্গর প্রতাপগড়র অ্যাপয়েন্টমেন্ট দিল। ও নেঙ্গরে গিয়া তুমি ঘরে গিয়া তুমি পয়সা আনতে হতা না, খেয়াল করো হতা না, কিতা করো হতা। হাবি হাজারা কিহান দিল তো ওর গর্ব তো ওর। আজি নেঙ্গ ও আছে নমুনাগো, নমুনাগো। এবং ওরে প্রতাপ আছে নমুনা, ও প্রতাপে আজি এন্ডি ওই বাগিয়া বিটাই বারে খেই করে যে গাতা দিয়া গড় দৌড়িয়া বুলে ও আছে পাগলা ও দেখি। তুমি লাজ না পারাই, তুমি দেহরাই কাজে বিশ্বজিতেতে দেহিয়া আঙকরে পারের, তুমি তো কিতা আটতে জিতে তুমি না দেহেছ। নিশ্চয়ই প্রতাপরে তুমি দেহেছ। প্রতাপগড়র মানু, প্রতাপগড়র টিচার্স, নিশ্চয়ই তুমি প্রতাপরে ওপে সাথে করে রোয়া দেহেছ। দেখলে তুমি কাদিয়া রইয়া, হইমা আনতে কিহান করতাম বুলে তুমি টহরা হতা। না মাথা হতা, না আমারে খবর আনতে হতা। আজি বিশ্বজিতে মাত্তেগা গিয়া আজি সমাজে হারপেইলা। বিশ্বজিৎ, মিও তোরে মাতুরি হুন। চালাক করে প্রত্যেক টিচাররে টেলিফোন কর। প্রত্যেক প্রতাপগড়র প্রত্যেক টিচাররে টেলিফোন কর। টেলিফোন করিয়া প্রত্যেকর আনতে ডোনেশন আহল দে। আহল দে প্রতাপর পার্মানেন্ট এস্টাবলিশমেন্ট চালাক করে ব্যবস্থা কর। নেঙ্গ। বারো নেঙ্গ। নেঙ্গ এবং প্রতাপর চালাক করে। তি চালাক করে হাবিরে মাত, তুমি বেতন কিহান তুমি দেনা লাগতই। কার কারণে তুমি বেতন পারাইতা? তুমি কিতা? ওরে সন্ধ্যা, ওরে আরতি, এতা দেহাও নেই, পাত্তাও নেই, কুরাংকার কি? আমি বানা পিয়া চাকরি দিলাম আরো, দেহাও নেই, পাত্তাও নেই। খবর আন পিয়া নেই, টেলিফোন আন পিয়া নেই। অমাটিক অকৃতজ্ঞ। এতা আন্দোলন, এতা মি আঞ্চলিক কমিটি হংকরতে এতা পড়িয়া কুমুদে আহিলা তা। মি বানা পেয়া তার লগ ধরে দিয়া। আনিয়া কমিটিত বরিয়া। চাকরি দিলাম আরো। আজি মোরে পেয়া কোনো ফোন আহান নেই। কোনো যোগাযোগ আহান নেই। সমাজ কিহান ইলতা বুলিয়া। হ্যাঁ, হ্যাঁ, হ্যাঁ। আজি এতা হাবি টিচার হবে, এতা হাবি কালিঞ্জরে ভাত খাইয়া গেছি, এতা হাবি। হ্যাঁ? এতা হাবি কালিঞ্জরে ভাত খাইতা। কালিঞ্জরর দৌলতে চাকরি পাইতা। কুঙে কতি পয়সা দেইতা? 1 লাখ দেছো গো তুমি চাকরির কা বুলিয়া। 5 লাখ দেছো গো, 2 লাখ দেছো গো। হ্যাঁ? তোমারে কত লাখ টাকা তোমারে গাড়ি ভাড়া পেয়া তোমারে দিয়া দিয়া আটোয়া ছিল না। তোমারে ভাত খাওয়া কো আটোয়া হইতে না। তুমি বিনিময়ে তুমি দইনা আন করো হতা। গোপীদাসে আটেইল, গোপীদাসে গিয়া রেগুলার করতে গিয়া চাঁদা আন বেলিয়া, হয়তো আগে 5,000, 10,000 দেয়া থাইবাই, ওটাও হাবিয়ে না হই নাই। হাবিয়ে না হই নাই, হাজারর, 100 কোটি চারর মাঝে 20 গরেও পয়সা নাও দেছি। কুঙগে পয়সা দেছি গো? আর ও মিনিমাম খরচ আন অসে মাত্র গভর্নমেন্টরাং অহতা নাই। সমাজরাং অহতা, না নেতারাং তুমি দেহতা, না নেতারা তুমি দইনা আন করো হতা। তুমি অকৃতজ্ঞ, তুমি বদমাস। কামান করে সুদেষ্ণার শহীদ দিবসে আস্তা টিচার কি পুলইয়া, সপরিবার পুলইতে না বুলিয়া, তুমি আগেও না গেছো গা। অমাটিক তুমি বিশ্বাসঘাতক। বারো একরুম, তুমি কি অন্য সমাজর আন্দোলন না করতারা, সুদেষ্ণারে না করতারা, গুলি খাইতারে না করতারা, চাকুরিয়ারে না করতারা বুলতারা, উতার লগ ধরিয়া, উতারে বার্তন দিয়া, উতার লগে তুই মোটরসাইকেল আটরাই, অকৃতজ্ঞ বদমাস। অমাটিক অকৃতজ্ঞ, অমাটিক তুমি বদমাস হতা, অমাটিক ছোট লোক হতা তুমি। যেতাই তোমার চাকুরি আজি পেয়া চাকুরি না হয় বুলতারা। হৌ মহাসভা, ডুপ্লিকেট মহাসভা মানু তাই, আজি পেয়া এতা আমার চাকুরি বুলতারাতা। এতা আমার গুলি খাসিতা বুলতারাতা। আজি পেয়া উতার থনাত্ত তুমি হুনা হতা, আমারতা 150গো চাকুরি, 150গো মাস্টার বুলিয়া হুনা হতা। উতার লগ ধরিয়া তুই প্রতাপগড়র মানু আটরাইগা। উতার লগ ধরিয়া শান্তিলাল বড় মহাসভাগো হতগাতি। ঔতা মাতুয়া হবে না, এতা আমার টিচার বুলিয়া। আমার শহীদগো বুলিয়া মাতুয়া হবে না। উতার হলো শহীদ দিবস করুয়া হবে না তি। করুয়া। কিহান হুয়াদহান পেয়া, নিজর স্বার্থর কা বুলিয়া তুমি, আমার আদর্শ বেলিয়া তুমি হবু দেগিয়া, দল ত্যাগ করিয়া তুমি হবারা লগ ধরিয়া আটরাইগা। যার ফলে আজি প্রতাপগড়ে লাখ লাখ মানু পুলইয়া শহীদ দিবস করিক বুলতে তুমি আজি পেয়া নেই। কলকলিঘাটে এবাকা পেয়া শ্মশানহান বহা করা নেই। মন্দিরগো হংকরে করা নেই। মাস্টরনিগি বারো মৈলক লকিরে মাস্টরনি দিয়া হে বুই বারো পাকানা সে আটে আটে। বারো লইতে হৌতার লগ ধরেছিগা। অমাটিক অকৃতজ্ঞ তুমি। অমাটিক বদমাস হতা। যেতাই ঘরে ঘরে গিয়া ডাহাসে আমি না হইতা। তোমার ঘরত্ত নিকলাসে কুঙ্গ? তোমার মাংকলে গিয়া মা ডাহাসে কুঙ্গ? মিসার কুঙ্গ? প্রতাপগড়ে মালঠায় মালঠায় মিটিং ডাহাসে তোমার অর্গানাইজ করেসে কুঙ্গ? মিসার কুঙ্গ? কার লগ ধরে তুমি চাকরি পেলাইতা? কার কারণে তুমি চাকরি পেলাইতা? হিঙ্গলার মানু বা পাথারকান্দির মানু? কার লগ ধরে পেলাইতা? আজি উতারে পাহুরিয়া, উতার প্রতি তোমার কোনো খেয়ালও নেই, টেলিফোনও নেই, মিটিংয়ে মাটিংয়ে জানাও নেই। অনিল রাজকুমার পাথারকান্দিত গেলগা বুললে, হাবিহান আয়া পুলইগাতে না বুলিয়া, পাত্তাও নেই। হিঙ্গলাত অনিল গেলগা বুললে, পুলে কুরাও নেই, ডাহে কুরাও নেই, হুনে কুরাও নেই। অমাটিক অকৃতজ্ঞ বদমাস। ওরে সমরেন্দ্র অমল বুলিয়া দুগো তিনগো আছি। সমরেন্দ্র অমল বুলিয়া উতা বারো অকৃতজ্ঞ, মি চাকরি দেনা, তানু বারো অন্য তার লগ ধরিয়া গিয়া, লইতে গাড়ি রিটায়ার্ড হইয়া বাদে ঘরে বইয়া থাইলা। দামু না পিয়া। তারও বিশ্বজিৎ, চালা করে মিটিং আহান ডাকতে, প্রতাপর এলো, প্রতাপর এবং নেঙ্গ, দগিরে পাংলাক করানিকা বুলিয়া, তুমি টিচার হাবি আনা লাগতই, এবং 2000, 3000 করে দেনা লাগতই, চালাক কর। এবং মিউ মাতুরি, যত টিচার্স, হাবি টিচাররে, হিঙ্গালার প্রতাপগড়র টিচার, এবং বাকি আমার এবারর টিচার হাবিরেও মাতুরি মি, যেগো যেগো চালাক করে তুমি 1000, 2000 করে, চালাক করে প্রতাপর অ্যাকাউন্টে, ডক্টর মানসর অ্যাকাউন্টে দিয়া বেটি। চালাক করে। এহান মাতিয়া এবং আমার যেতা সাহিত্য সভার মানু, তানুরও মি হিসা করুরি, তুমিও আগবারো, মণিকান্ত ঝাই 10,000 দিল, ওনাকে বলি আমি মহাসভার পক্ষত্ত আমি ধন্যবাদ জানাউরি। আজি মি মহাসভার ভারপ্রাপ্ত প্রেসিডেন্ট বাকামি, রেজিস্টার্ড মহাসভা। মহাসভা আখান, এ মনে থইও, ইমা পা ডুপ্লিকেট উতা ঠকাতা উতা, কারণ রেজিস্ট্রেশন আমার হাতা। রেজিস্ট্রেশন আমারাং, গভর্নমেন্টর চিঠি আমারাং, অ্যাক্টিভিটি হাবি আমারাং। এবাকা আমি 300হান পোস্ট এবং 12হান medium of instruction এবং সেন্ট্রাল ওবিসি, এতার কা বুলিয়া ফাইট করের এবং সাহিত্য লেরিকহান দেসিগাতা ডক্টর মানসর নেতৃত্বে। একদা বারো সাহিত্য সভার প্রেসিডেন্টর নেতৃত্বে দেসিগাতা। একদা আমি মহাসভা, আমার পক্ষত্ত এতা হাবি কাম চলেছে বাকা। গতিকে মহাসভা আমি আছিয়ান, বনবীর নেতৃত্ব মহাসভা মানে মহাসভা। এহান মনে থইবা। এতা বুলিয়া মি প্রতাপরে হাবিয়ে পাংলাক করানি, আমি খানি মানি পাংলাক করেছি, ওহান লেহাত নেই হ্যাঁ, তবে আমি আর খুব ডাঙর অ্যামাউন্ট আমি চেষ্টা করিয়ার। এতা বুলিয়া ধন্যবাদ দিয়া এবং চৈতন্য ভাগবত সংঘর আমার প্রধান গিরকরও ডক্টর মানস, তারও অশেষ ধন্যবাদ। তোর বিগত দিনকার তোর পাংলাক, তোর সংগঠনেত্ত বর্তমানও প্রতাপর কা বুলিয়া লামেসত, ওহানক আমি অশেষ ধন্যবাদ এবং কৃতজ্ঞতা জানিয়া এবাকা মি এপেই মোর বক্তব্যহান জয় রাম বুলিয়া এপেই সমাপ্ত দিলু। বৈষ্ণব গিরিগিথানি, অনিল রাজকুমার নিজের অকতর আন্দোলনর নেতাগো, জীবনে অনেক স্যাক্রিফাইস করেছে এবং গিরকর লেইসি করিয়া আমি আন্দোলন করেছিলাম। সৌয়া ইয়া মুঙে যেতা টটরল উতা প্রেমর ভাষা, কারণ যেতার বিনিময়ে আজি আমি সমাজহানর জাতহানর স্বীকৃতি পেইলাং, ভাষা শিক্ষক পেইলাং, এতা হাব্বি সুদেষ্ণার রকত এবং ঔ নৈগ বুলেটিন জিয়তর রকতর বিনিময়ে এবং নেতৃস্থানীয় ছাত্র সংস্থা গণসংগ্রাম পরিষদর কারণে আজি আমার ভিতরে অনেকগ পাগল অইয়া দৌ অইয়া গেলগা। আমার কুকিদা পাউরাঙর নেঙ্গদা এবাকা প্যারালাইসিস অইয়া আছে, গণসংগ্রাম পরিষদর ঔ আন্দোলনর নেতাগ। কোনো কোনোগ নিজর শক্তিলো উবা পারলা হাইহান, কিন্তু যেতা যেতা এবাকাও সামাজিকভাবে স্বীকৃতি নাপাসি এবং সমস্ত জীবনহান সমাজর সানে কাত করিয়া যেতা হিন্দুকে আসি তারে চানাহানতে আমার ভাষা শিক্ষক, সমাজর নেতৃস্থানীয় মানুয়ে ঔহান করানিহান শহীদ সুদেষ্ণার শহীদ দিবসেত্ত জিঙেসেতা আমার সুদেষ্ণার লগে গুলি খাসি এতারে। শহীদ সুদেষ্ণার আত্মাগ শান্তি পেইতইতা যদি তেইর লগে গুলি খাসি এতারে যদি আমি বিপদে পড়েসিগিরে কমসে কম। আজি প্রমোদিনীদি তেই ভাষা শিক্ষকর চাকরিহান পেইল, বিকাশে ভাষা শিক্ষকর চাকরিহান পেইল, গুলি খাসিল। এবং আরতাও অমিতে চাকরিহান পেইল, আমার শহীদ সুদেষ্ণার পরিবারে। এতাতে আন্দোলনর কারণে পেইলাতা নাই। সুদেষ্ণার আন্দোলনে সুদেষ্ণার বেয়কে চাকরি পাসে ঔহানতে হাইহান নাই। আজি গুলিগ খাসে আমার গকিলার বিকাশে চাকরি পাসে ঔহানতে হাইহান নাই। প্রমোদিনী আহিগদে গুলি খাসে ঔ চাকরি পাসে ঔহানতে হাইহান নাই। অনেকগ নিজর অঙ্গ বিকৃতি নাইয়াও যেতাই চাকরি পেইলা 149, প্রত্যেকগর ইয়ামুঙে নিজর শৌ আরো শৌ অইয়া মাতলো ঔহানকা দুঃখ না করবা। আজিকার দিনে প্রতাপর অবস্থাহানাত বা আমার নেঙ্গদার অবস্থাহানাত আরাকউ অনেকগ আসি আমি। তানুরে পাংলাক যদি না করিয়ার উতারেতে গীতা, ভাগবত, 14 শাস্ত্র, 18 পুরাণ, বেদ, বেদান্ত, এতাতে হাবি বৃথা নাই। সুদামার কা বুলিয়া কৃষ্ণই যদি ঘর হংকরেদে পারের, অর্জুনর বিপদর দিনে যদি কৃষ্ণই আয়া সারথিগ অনা পারের, উতাইলেতে প্রকৃত সমাজ সেবাহানতে বিপদর দিনে উবা পারেরগাও নাই। বিপদর দিনে আমি আহি না জিপেক, এ বিপদর দিনে আমি আহিগলো দেখলাং মাহিতে, ঔহানাত উপকারহান করিক বুলিয়া মি চেষ্টাহান করলুহান। এবং বিশ্বজিৎ সিংহ গিরকে লাইভ ভিডিও দিয়া যে সিনারিহান দেহুইল, প্রতাপর ঘরগর অবস্থাহান দেহিয়া আহির পানি আহিল, শৌতারে দেহিয়া আহির পানি আহিল। শৌগ গুলি খাসেগই, পুনার মাঝে সিকিউরিটি গার্ড আসিলগা, উবাইয়া ডিউটি করে নারের বুলিয়া ঘরে আইয়া পড়িয়া আসেগা। পুনাত মি তার লগে দেহা আসিলগ। অতএব আমি তানুরে লেইকরিয়া টটরানিহানৌ, হিনপেইতারা বুলানিহানৌ লাজ পেয়ার। কিয়াকা বুললে তানু সমাজর উচাসনে আহিতা। সমাজর হাবিত্ত ডাঙর উচপিটাহান পেইলে তানু পানা থকতা। অতএব আজি মণিকান্ত কাকা গিরকে আয়া 10,000 রূপা মোরাং দিলগা। মোর শৌ বিপদে পড়েসি, আরাকউ দিতৌ বুলল। এসাদে অনিল ইয়ামুঙে যেতা পারিল খানি দিল, গোপীদাস দাইও দিতৌ বুলল। মহেন্দ্র গাছি, ব্রজগোপাল গাছি, সুবল দাইও দিতৌ বুলল। আশা করুরি আমি এমাউন্ট আহান আমি দিতাঙাই। এহানর লগে ভাষা শিক্ষকে যদি 500 আকিয়ানো দিতারা, তাহলে 1000 করে দিলে 1.5 লাখ রূপাতে আমি কমসে কম প্রতাপরে দিয়া দে পারিয়ার না। এতা 2 লাখ টাকা যদি আমি আজিকার দিনে তারে সাহায্য করিয়ার, আর একদিনে আহান বারো পরিকল্পনা করিয়ার নেঙ্গদারে যদি দিয়া দে পারিয়ার, এসাদে বিসারা বিসারা আমি যদি সমাজসেবা আহান করে পারিয়ার, আশা করুরি আমি অধিবেশন করতে যেতাই ডাঙর ডাঙর ডোনেশন দিতারা বা কুমেই করতারা, নাচতারা, হিতারা, সুদেষ্ণা শহীদ দিবসে লাখ লাখ রূপা খরচ করতারা, ঔহানাত্ত জিঙে বাস্তবে বিপদে পড়েসিতারে সাহায্য করানি মানেই আসল সাহায্যহান। এরে সংকল্প এহানল আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, আমার আদর্শহান ইলতাই নামে রুচি জীবে দয়া, বৈষ্ণব সেবন, তার উপরে কিছু নাই শুনো সনাতন। মহাপ্রভু সনাতন গোস্বামীরে মাতেইতা প্রভুর নাম এহান যত পারিল স্মর কর, কীর্তন কর, উহানর লগে মানু বিপদে পড়লে সাহায্য করানি। হরিনাম সংকীর্তন করিয়া বিপদে যেগো সাহায্য না করের উগো কোনোদিনও কৃষ্ণ ভক্তগ অনা নোয়ারে। উহানল ইস্কনে, গৌড়ীয় মঠে, আমার ভারত সেবাশ্রম, এতা হাব্বি জনসেবায় যুক্ত। উসাদে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ আজি হুকাং আছে। এ হুকাং সমাজ এহানাত, নাম এহানাত আমি হাব্বিরে আকর্ষণ করিয়ার হান, উহানর লগে লগে আমার আদর্শহান ইলতাই মানু আগো বিপদে পড়লে উগর সাহায্য করানিকা ফাল দিয়া পড়ানি। যেহান অনাদির আদি গোবিন্দ শ্রীকৃষ্ণই করেছে। এহান মাতিয়া হাব্বির চরণে ভক্তি কাত করুরি। আমি এবাকা পেয়া 15,000 রূপা আমি পুল করেছি। আশা করিয়ার বিভিন্ন জাগাত্ত আহের। বুধবারর দিনে লাইভ ভিডিও দিয়া কুঙ্গই কতি দিলা উতা হাব্বিল মি আশা করুরি প্রতাপর ঘরে গিয়া মি উপযুক্তভাবে যেতা পাসু পয়সাতা তারা তারা দিয়াইতৌগা, দিয়া দিয়া আবেদন আহান করতাঙাই, যাহাতে আরতাইও সাহায্য করে পারানি এবং বিশ্বর বুকে আমার একতাহান দেহানি এবং আমি হত্তমু বৈষ্ণব, বৈষ্ণবগতে উগই বৈষ্ণবগ, বৈষ্ণব জন কো উনকো কহিয়ে বীর পরারি জো জানে। নিজে কাপুরুষগ নাইয়া বিপদর দিনে আগরে সাহায্য করে পারের উগর নাং বীর পুরুষগ। এহান তাই মহাত্মাজির আদর্শহান, এহান গীতার আদর্শহান, এবং এহানেই মানব জাতির আসল ধর্মহান। এহান মাতিয়া আমার অভিযান এহানাত হাবির পাংলাক চারাং, হাবির পাংলাকে আমি যাহাতে প্রতাপ সিংহর আত্মাগরে আমি দনখানি দিয়া দিয়া শান্তি করে পারানি, যেগই আশীর্বাদ দিলে যেন আমি পরজনম পেয়া, এ জনমে এবং পরজনমে আমি শ্রীগোবিন্দের চরণ সেবাত্ত আমি বঞ্চিত নাইক। এহান মাতিয়া হাবিরাং ভক্তি কাত করিয়া মি গুরু সেনারিক রাজকুমার গিরকর এ রাজভবনে যে গিরকগই বিষ্ণুপ্রিয়া মণিপুরী সমাজর সংস্কৃতি এহানরে বিশ্বর বুকে রবীন্দ্রনাথ ঠাকুরেরল প্রতিষ্ঠা করেছিল। আজি এরে ফটো এহান হাবিহানে চেইবাং রাজকুমার অনিল কৃষ্ণ সিংহ গিরকেগো এবং গুরু সেনারিক রাজকুমারর যোগ্য পুতকগো এবং তার বিটাগর মাঝে আজি লাইভ এহান করিয়া আমি বিদায় নেউরিয়া। হরে কৃষ্ণ। আগামী বুধবারে বিশ্বজিৎ সিংহ এবং অন্যান্য সমাজসেবীরেল প্রতাপ সিংহর ঘরে ডাঙর খুত্তলাহান দেনাকা মি যাত্রা করতৌ শিলচরেত্ত। যেগো যেতা পারিল তালো এ খুত্তল এহানাত সামিল হইয়া যাহাতে প্রতাপ সিংহ গিরকরে উপযুক্ত খুত্তলাহান দেনাত পাংলাক করি। এহান মাতিয়া হাবিকাং ভক্তি কাত করে আমি বিদায় নেউরিগা। হরে কৃষ্ণ, রাধে রাধে, হাবি হবায়া থাইক, আরাক আগরেও হবানাত পাংলাক করিক। হরে কৃষ্ণ, রাধে রাধে। জয় জয় শ্রী ভুবনেশ্বর সাধু ঠাকুর কি জয়।